앵무새가 흙 먹는 거 되게 중요한데요. 흙 속에는 칼슘, 아연, 철분 등 미네랄이 들어있고 또 몸에 유익한 미생물들도 들어있어요. 그래서 앵무새가 흙을 섭취하면 몸속의 독성 물질을 중화시키고 면역력 상승, 또 소화기 건강에 좋은 영향을 준다고 해요. 만약 앵무새가 흙을 섭취 못하면 용량 불균형, 칼슘, 미네랄 결핍이 올 수 있어요. 그래서 자연에 사는 앵무새들은 늘 흙을 챙겨 먹거든요. 집에서 키우는 앵무새들에게는 꼭 광물 사료를 먹여야 해요. 오마이갓, 흙 먹었어. 흙 먹었어. 우와. 흙 맛있어요, 애니? 오, 해피 애니 키스 키스. 키스 키스. 키스 키스. 오마이갓, 흙 먹었어요, 애니. 오마이갓, 해피? 이거 애니 봐봐. 애니 입 좀 봐봐. 오마이갓, 입이 이게 뭐예요? 해피랑 어떻게 키스할 거야? 응? 해피? 애니 입 이렇게 지저분한데 어떻게 키스할 거야? 보자, 애니. 보자, 입 좀 보자, 애니. 아, 흙을 이렇게 많이 먹었어요. 흙이 맛있어요, 애니? 어? 맛있었어요? 입이 그게 뭐예요? 해피? 애니 입이 지저분해서 키스하기 싫지? 어떻게 키스하냐? 애니랑 해피랑? 애니 옥수수 먹는 거예요? 콘? 냠냠냠냠 콘? 냠냠냠냠 옥수수예요? 맛있어, 해피? 응? 이 맛있어? 해피 거의 다 먹었네. 다 먹었네. 옥수수 다 먹었네. 애니는 지꺼 벌써 다 먹고, 애니는 해피 맛있어? 냠냠냠냠 삐닭이 맛있어? 해피 애니 또 간다. 비냠냠. 와우. 냠냠냠냠.
인조이? 네, 재밌었어. 응? 해피 판하게 해서 재밌었어. really? I love you. I love you. 해피가 이제야 맘 놓고 삐딱이 먹네.